নমস্কার দর্শক বন্ধুরা, রে স্পোর্টসের পর্দায় আপনাদের সকলকে স্বাগত জানাই। এই মুহূর্তে আমি দাঁড়িয়ে রয়েছি কলকাতা প্রেস ক্লাবে। সর্বভারতীয় ফুটবল ফেডারেশনের পক্ষ থেকে আজ কলকাতা প্রেস ক্লাবে একটি সাংবাদিক সম্মেলনের আয়োজন করা হয়েছিল। যে সাংবাদিক সম্মেলনে উপস্থিত ছিলেন ভারতীয় দলের হেড কোচ খালিদ জামিল, সেই সঙ্গে উপস্থিত ছিলেন সর্বভারতীয় ফুটবল ফেডারেশনের এক্সিকিউটিভ কমিটি মেম্বার সাবির আলী এবং সর্বভারতীয় ফুটবল ফেডারেশনের অন্যতম এক্সিকিউটিভ কমিটি মেম্বার সুব্রত পাল। যদিও সুব্রত পাল তিনি ভার্চুয়ালি আজকের এই সাংবাদিক সম্মেলনে উপস্থিত ছিলেন এবং টেকনিক্যাল কিছু কারণের জন্য হয়তো তার সঙ্গে যোগাযোগ করা সম্ভব হয়নি, তবুও খালিদ জামিল তিনি কিন্তু পরিষ্কার জানিয়ে গেলেন যে আশা রাখুন ভারতীয় ফুটবল অবশ্যই উন্নতি করবে। সম্প্রতি ভারতীয় ফুটবল এক চরম ডামাডোলের মধ্যে দিয়েই যাচ্ছে, যেখানে আইএসএল ঘিরে গভীর অনিশ্চয়তা, পাশাপাশি ভারতীয় দলের ফিফা র্যাঙ্কিং 142 এবং সেই কারণে কিন্তু ভারতীয় ফুটবল নিয়ে সেভাবে আশার আলো দেখছিল না ফুটবল সমর্থকরা। কিন্তু খালিদ জামিল বলছেন একদিনে নয়, একদিন কিন্তু পরিবর্তন সম্ভব, সময় দিলে সব কিছুই উন্নতি করা যাবে এবং সেই সময়টাই কিন্তু ভারতীয় ফুটবল সমর্থকদের কাছ থেকে চেয়ে নিচ্ছেন খালিদ জামিল। বললেন গ্রাসরুট লেভেল থেকে উন্নতি করতে হবে। পাশাপাশি কথাও জানালেন যেভাবে ওসিআই প্লেয়ারদের নিয়ে আসার কথা চলছে সেইভাবে আরও বেশি করে ওসিআই প্লেয়ারদের নিয়ে আসা হোক। রায়ান উইলিয়ামস ইতিমধ্যেই ভারতীয় দলের জার্সি গায়ে চাপিয়েছেন, কিন্তু এখনও মাঠে নামতে পারেননি। তিনি মাঠে নামলে দলের অবস্থার যে আরও উন্নতি হবে সে কথা মানছেন, পাশাপাশি আরও বেশি করে ওসিআই প্লেয়ারদের দিকে নজর রাখছেন। এছাড়াও সম্প্রতি আমরা দেখেছি ক্লাব বনাম ফেডারেশন একটি সংঘাত, যে সংঘাতের কারণে মোহনবাগান ফুটবলারদের দেখা যায়নি ভারত বনাম বাংলাদেশ ম্যাচে। ফিফা উইন্ডোর বাইরে ফুটবলারদের ডেকে নেওয়ায় সেক্ষেত্রেই কিন্তু মোহনবাগান সুপার জায়ান্ট তারা ফুটবলার ছাড়তে রাজি হয়নি। তবে এই সংঘাত চাইছেন না খালিদ জামিল, বললেন যে দেশের জন্য অবশ্যই ক্লাবরা একজোট হয়ে এগিয়ে আসুক, তারা ফুটবলার ছাড়ুক, নিশ্চয়ই ফেডারেশন ফুটবলারদের দায়িত্ব নেবে। পাশাপাশি কথাও জানালেন যে তাকে যদি সময় দেওয়া হয় তিনি অবশ্যই ভারতীয় ফুটবলে অবস্থার উন্নতি করবেন। আজকের এই সাংবাদিক সম্মেলনে কি জানালেন খালিদ জামিল, চলুন শুনে নেওয়া যাক তার মুখ থেকেই। मुझे ऐसा लगता है कि लीग स्टार्ट होएगा जितना जल्दी उतना अच्छा है, मगर सब लोग मेहनत कर रहे कि कुछ हो। और जैसे आपने बोला प्लेयर मस्ट प्ले मोर देन 50 मैचेस, यस आई एग्री। हम लोग का लास्ट गेम में प्रिपरेशन वाज तो अर्ली था 10 days बिफोर। मोहनबागान क्लब अलाउ नहीं किया प्लेयर रिलीज करना, so we thought that we must make everything for everybody, जिस जो भी अवेलेबल है we must use it। But last time though they are बांग्लादेश मैच को फॉलो नहीं नहीं कॉल अप हुआ है, हाँ कॉल अप हुआ है, खाली फीफा विंडो में नहीं हुआ। आई कॉल देम बिफोर 3 days बिफोर। देखो जो भी रैंकिंग होता है लास्ट 5 years का होता है, कोविड के बाद में जो हुआ है इसकी वजह से लेस हुआ है। ऐसा नहीं है कि लास्ट गेम के वजह से, इट इज अबाउट लास्ट 5 मैचेस या लास्ट 5 years का जो भी रिकॉर्ड है। और रैंकिंग इट डजंट मैटर, बट यू मस्ट विन। जो लास्ट गेम में नहीं हुई, एवरीबॉडी वर्क वेरी हार्ड और हम लोग ने भी ट्राई किया फुल थिंकिंग अबाउट इट। मैं थिंक कर रहा हूँ, एवरीबॉडी इज थिंकिंग अबाउट इट टू टेक अंडर-23 who's doing good। लीग स्टार्ट होने के बाद फिर बाहर वापस स्काउटिंग करेंगे। सो इट इज लाइक दिस, who's doing good we must take him। अगर ऐसा हो सकता है, मेरे ऊपर नहीं है, they have to think। अगर ऐसा होता है तो अच्छा है। इंडियन स्ट्राइकर नीड टू प्ले मैचेस, जितना ज़्यादा खेलेगा उतना अच्छा है। यस मुझे लगता है कि अंडर-23 जो भी प्लेयर है, अंडर-21 वी मस्ट यूज देम बिकॉज वी हैव गैप। अभी मार्च में गेम है और वी मस्ट टेक इंडियन ओवरसीज, जैसे अभी विलियम हुआ है। अनफॉर्चुनेटली गेम के पहले नहीं हुआ क्लियर, अभी हुआ है। वी मस्ट हैव एटलीस्ट 3 or 4 प्लेयर लाइक दिस, सो इट विल बी आई थिंक द वन गुड पॉइंट फॉर अस। मैसेज है कि मस्ट रिलीज द प्लेयर ऑन टाइम, जैसे हम लोग को अभी चाहिए। ट्रांसफर विंडो कभी कभी होता है, बट आई थिंक आई नीड द प्लेयर मोर टाइम, एटलीस्ट 10 days बिफोर और 5 days, बिकॉज आई थिंक लास्ट टाइम मैंने बुलाया जल्दी क्योंकि इट इज़ इम्पोर्टेंट गेम, अवे गेम है, सो इसलिए जल्दी बुलाया, मगर अनफॉर्चुनेटली नहीं हुआ है। बट आई सी नेक्स्ट टाइम शुड बी दे मस्ट कोऑपरेट विद मी। थोड़ा सा आप थोड़ा सा भरोसा रखो और थिंक पॉजिटिव, बिकॉज इट इज़ नॉट अ शॉर्ट टर्म, थोड़ा सा टाइम लगता है। और आपने देखा जैसे आप बताया कि लीग नहीं हो रहा है, लीग स्टार्ट हो रहा है, फिर मेरे को चांस मिलेगा। और जैसे मैंने बताया अंडर-23 प्लेयर हम लोग लेंगे, तो आई थिंक इट टेक टाइम। और रैंकिंग है जैसे मैंने आपको बताया, ऐसे नहीं कि मैं आया कि रैंकिंग कम हो, ऐसा है। तो फिर थोड़ा सा टाइम लगेगा। और रैंकिंग इट इज़ अबाउट 1 मैच
or maybe too much, we do good, everything will be fine. No, I'm not blaming. नहीं, मुझे मालूम है, नहीं, मैं ऐसा बोल रहा हूँ. So many ex-footballer is so many the different yeah, formula. But football is not even. नहीं, इम्प्रूव हो जाएगा, ऐसा नहीं है कि नहीं है, इम्प्रूव होएगा डेफिनेटली. অন্যদিকে সাবির আলী, যিনি ভারতীয় ফুটবলের প্রাক্তন ফুটবলার, দীর্ঘদিন ধরে ভারতীয় দলের হয়ে খেলেছেন, পাশাপাশি এখন তিনি সর্বভারতীয় ফুটবল ফেডারেশনের এক্সিকিউটিভ কমিটি মেম্বার। তিনিও কিন্তু একই কথাই বলছেন, ক্লাব বনাম ফেডারেশন এই সংঘাত আজকের নয়, এই সংঘাত আগেও ছিল, আজকেও রয়েছে। তবে সবকিছু ভুলে গিয়ে দেশের জন্যই ফুটবলারদেরকে প্রাণ নিবেদন করতে হবে, দেশের জন্য খেলতে হবে। কি বলছেন সাবির আলী, চলুন শুনে নেওয়া যাক তার মুখ থেকেই। अगर गुड प्लेयर आए तो डेफिनेटली टीम इम्प्रूव होगी। और जैसा अभी जफर बोले 83 से मिला भी बोले, अगर इंडियन ओरिजिन है ওরা যদি ভালো আছে, আমরা যদি না টিম স্ট্রং হয়, it will be good for the country. Like all over the world this is going on. Even Gulf also, so many others, they are taking nationality and playing. So if we get good players, team के जन्ने यदि भालो है, it is good to take them. So can you say that our grassroots development and anything is totally user based? See, nowadays at least grassroots little bit going on, not like before. And one thing I'll tell about Motown and somebody tell about the Montbagan players, they didn't release what to do. In our time, 73, Montbagan and other Bengal players, they didn't come. I was not there in the team. Inderji was the captain. They went. Then 76, I was there. Calcutta played, they didn't release. It is not the new thing, it is going on since long time. And another about the government, I don't think since long the government is giving any aid. আর আমরা যখন ছিল 74-এ ইউথ জিতেছে, ও টাইমে পারফরমেন্স খারাপ ছিল, গভর্নমেন্ট বলছিল পাঠাবে না, ফেডারেশন স্পেশাল পারমিশন নিয়ে পাঠিয়েছে, আমরা কিছু রেজাল্ট করেছি। দিস গভর্নমেন্ট অ্যান্ড দিস ক্লাব, it is going on since long, it is not that it is a new one. কলকাতা প্রেস ক্লাব থেকে সৌরভ মুখার্জি, রে স্পোর্টস।